따사로운 햇살이 비추는 제주의 귤밭 사이를 천천히 걷다 보면 마치 동화 속에 나올 것만 같은 아늑한 오두막 식당을 마주하게 됩니다. 입구에 가득 쌓인 참나무 장작 사이로 벌써부터 기분 좋은 내음이 스쳐갑니다. 활활 타오르는 강력한 불길 속에서 육즙을 꽉 가두며 초벌되는 흑돼지, 무려 온도가 1100도씨가 된다고 하네요. 짙은 참나무 향을 머금고 구워진 비주얼. 이거는 밖에 과수원에 있는 귤로 만든 소금인데 찍어 드시면 돼요. 귤향이 나거든요. 벌써부터 군침이 꼴깍 넘어갑니다. 이렇게 해서 70% 구워져서 나온 거거든요. 초벌되어 나온 장작구이 흑돼지. 고기 한 점을 하귤소금에 콕 찍어 먹어도 보고 제주에서만 먹을 수 있는 막창 순대. 기분 좋게 배를 채우고 나오니 어느덧 과수원길에 따뜻한 어둠이 내려앉았네요. 풀벌레 소리를 들으며 밤 공기를 마시는 이 순간 지쳤던 하루의 위로가 되네요.